ވަޑައިގެން ތިއްބެވި އެންމެހާ ހާޒިރީން، ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. والضحى، والليل إذا سجى. ما ودعك ربك وما قلى. وللآخرة خير لك من الأولى. ولسوف يعطيك ربك فترضى. ألم يجدك يتيما فآوى. ووجدك ضالا فهدى. ووجدك عائلا فأغنى. فأما اليتيم فلا تقهر. وأما السائل فلا تنهر. وأما بنعمة ربك فحدث. صدق الله العظيم. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޙަމްދާ ޝުކުރު ކުރަނީ ގަދަ ކީރިތިވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ ކައު ސާހިބާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. މި ޞަލަވާތާ ސަލާމްގަ އެކަލޭގެފާނުގެ އިތުރު އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ދައުލަތުގެ ވަޒީރުން، ރައްޔިތުންގެ މަޖިލީހުގެ ޢިއްޒަތްތެރި މެމްބަރުން، ކުމުންދޫ ކައުންސިލް ރައީސް އަދި އެންމެހާ މެމްބަރުން، ކުމުންދޫ އަންހެނުން ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ މެމްބަރުން، މުއައްސަސާތަކުގެ އިސްވެރިން އަދި ކުމުންދޫގެ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ރައީސުލްޖުމްހޫރިއްޔާ ކުމުންދޫއަށް ވަޑައިގެންނެވީތީ، ރަށުގެ ރައްޔިތުންގެ ނަމުގަ ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަން. ކީރިތި ޤުރުއާންގެ މޫރިތި އާޔަތްތަކުން މި ރަސްމިއްޔާތު ފަށާދިނީ، ކުމުންދޫ ސްކޫލް ގްރޭޑް 9ގެ ދަރިވަރު ފާތިމަތު ސުހާނާ. ރަސްމިއްޔާތު ހުށަހަޅަން މިދެނީ އަޅުގަނޑު ކުމުންދޫ ސްކޫލް ޓީޗަރ ޔާސްމީން މުޙައްމަދު. މި ރަސްމިއްޔާތުގަ ކުރިއަށް ދެން އޮތީ ކުމުންދޫ މަގުތައް ޒަމާނީ ފެންވަރަށް ތަރައްގީ ކުރުމުގެ މަޝްރޫޢުގެ އެއްބަސްވުމުގަ ސޮއިކުރެއްވުން. އެގޮތުން މިނިސްޓްރީ އޮފް ކޮންސްޓްރަކްޝަން، ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗާގެ ފަރާތުން ސޮއިކުރައްވާނީ މިނިސްޓަރ އޮފް ސްޓޭޓް ފޯ ކޮންސްޓްރަކްޝަން، ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗާ އަލްފާޟިލް ޙަސަން ރަޝީދު. އަދި ރޯޑް ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަން ލިމިޓެޑްގެ ފަރާތުން ސޮއިކުރައްވާނީ ރޯޑް ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަން ލިމިޓެޑް މެނޭޖިން ޑިރެކްޓަރ އަލްފާޟިލް އިބްރާހިމް ނަޒީމް، މިނިސްޓަރ އޮފް ސްޓޭޓް ޙަސަން ރަޝީދު، މެނޭޖިން ޑިރެކްޓަރ އިބްރާހިމް ނަޒީމް. ޝުކުރިއްޔާ. މި ހާއްސަ ރަސްމިއްޔާތުގަ ކުރިއަށް ދެން އޮތީ ކުމުންދޫ ސްކޫލަށް ވަރަށް އުފާވެރި ހަބަރެއް. ކުމުންދޫ ސްކޫލްގެ މަލްޓިޕާޕަސް ހޯލް އިމާރާތުގެ މަޝްރޫޢުގެ އެއްބަސްވުމުގަ ސޮއިކުރެއްވުން. އެގޮތުން ތަޢުލީމީ ވުޒާރާގެ ފަރާތުން ސޮއިކުރައްވާނީ މިނިސްޓަރ އޮފް ސްޓޭޓް ފޯ އެޑިއުކޭޝަން އަލްފާޟިލް ޙުސައިން ސަޢީދު މުޙައްމަދު. އަދި ފަހި ދިރިއުޅުން ކޯޕަރޭޝަންގެ ފަރާތުން ސޮއިކުރައްވާނީ ފަހި ދިރިއުޅުން ކޯޕަރޭޝަން ލިމިޓެޑްގެ ޑެޕިއުޓީ މެނޭޖިން ޑިރެކްޓަރ އަލްފާޟިލް އިބްރާހިމް ރައްޒާން. ޝުކުރިއްޔާ. މި ރަސްމިއްޔާތުގަ ދެން އޮތީ ކުމުންދޫ ފެނާ ނަރުދަމާގެ ހިދުމަތް ރަސްމީކޮށް އިފްތިތާޙް ކޮށްދެއްވުމަށް ރައީސުލްޖުމްހޫރިއްޔާގެ ވާހަކަފުޅު ދެއްކެވުން. ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އަރިހުން ވަރަށް އަދަބު އިޙްތިރާމާއެކު ދަންނަވަން. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އަދި އަރިހުގަ މިނިސްޓްރީ އޮފް ސްޓޭޓް ޙަސަން ރަޝީދު، އެމްޑަބްލިއުއެސްސީގެ މެނޭޖިން ޑިރެކްޓަރ ޢަބްދުލް މަތީން މުޙައްމަދު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. ކުމުންދޫގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، ކައުންސިލްގެ ރައީސް، މި ދާއިރާގެ އިއްޒަތްތެރި މަޖިލިސް މެމްބަރު، ކައުންސިލަރުންނާ މުއައްސަސާތަކުގެ އިސްވެރިން އަދި މިރަށުގެ ޚިދްމަތްތެރި އިސްރަށްވެހިން، ވަޑައިގެން ތިއްބެވި އެންމެހާ އިއްޒަތްތެރިން އަދި މި ޖަލްސާ ބައްލަވަމުން އަދި އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، އަޅުގަނޑުމެންނަށް މިރަށަށް އާދެވުނު ވަގުތު، މިރަށުގެ ރައްޔިތުން ވަޑައިގެން ކިޔުއްވި ހޫނު މަރްޙަބާއަށްޓަކާ، އަޅުގަނޑުގެ ހިތުގެ އެންމެ ފުންމިނުން ތިބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އާދެ، މިރަށުގެ ތަރައްގީގެ މަޝްރޫޢުތަކުގެ ތެރޭގަ އަޅުގަނޑަށް ހަމަ ޔަގީނުން ވެސް އެންމެ ބޮޑަށް ކުރީގަ އުޅެފަ ހުންނާނެ މިރަށުގެ ބަނދަރުގެ މައްސަލާގަ. ކުރީގަ ހައުސިން މިނިސްޓްރީ ހިންގުމުގަ އުޅުނުއިރުގަ މިރަށުގެ ބަނދަރު ހެދުމުގަ އެ ދިމާވެގެން ދިޔަ ދަތިތައް ހައްލުކުރުމުގަ، ރައްޔިތުންނަށް އެ ދިމާވަމުން ދިޔަ އުނދަގޫތަކާ ދަތިތައް ހައްލުކުރުމުގަ އެކި އެކި މަރުހަލާތަކުގަ އެކި ކަންކަން ކުރުމުގަ އުޅެފަ ހުންނާނެ. އަދި އޭގެ ފަހުން ވެސް ތިބޭފުޅުން ތި ވަޑައިގަންނަވަނީ ހަމަ އެކި ބަދަލުތައް ގެނެސް، އެކަމަށް ދާއިމީ ހައްލެއް، ރަނގަޅު ހައްލެއް ނައިސްގެން. މިހާރު ބަނދަރު އޮތް ތަނުގެ ސަބަބުން ހަގީގަތުގަ އެކަން ހައްލު ނުވާކަން އޭގެން ވަރަށް ރަނގަޅަށް މިހާރު އޮތީ ޔަގީން ވެފަ. އެހެންވީމަ، މި މައްސަލައަށް ދާއިމީ ހައްލެއް ގެނެސްދިނުމަކީ އަޅުގަނޑުގެ އެންމެ އިސް ވާޖިބު އަދި ޒިންމާ. އަޅުގަނޑުމެން އެހެންވީމަ، މިހާރު މި ބަނދަރު އޮތްތަން ނޫން، ރައްޔިތުން ބޭނުންވާ ލޮކޭޝަންގަ ތަނުގަ އިރާދަކުރެއްވިއްޔާ، ރައްޔިތުން ބޭނުންވާ ގޮތަށް މި ބަނދަރުގެ އަމަލީ މަސައްކަތް ގިނަވެގެން 2 މަސްދުވަހުގެ ތެރޭގަ ފަށާނެ ވާހަކަ ދަންނަވަން. އަދި އެގޮތަށް ފަށައިގެން ހުއްޓާ ނުލާ ބާރު ސްޕީޑުގަ މަޑުޖެހުމެއް ނެތި ގެންގޮސް ނިންމަދޭނެ ކަމަށް ޔަގީންކަން ދެން ތިބޭފުޅުންނަށް. މީ ހަގީގަތުގަސް މިރަށުގެ ތަރައްގީއަށް ހުރި ކަންކަމަށް ބަލާއިރުގަ ހަމަ އެންމެ ދަތިވެފައިވާ އެންމެ ބޮޑު މައްސަލަ. އެހެންވީމަ އެކަމަށް ހަމަ އެންމެ އިސްކަމެއް ސަރުކާރުން ދޭނަން. އެ ޔަގީންކަން މި ދެނީ. ދެން މި މައްސަލަ ހައްލު ކުރާއިރުގަ ރަށުގަ މިކަމާ ގުޅިފަ ހުރި ބައެއް އެހެން މައްސަލަތައް ވެސް ހައްލު ކުރުމަށް އަޅުގަނޑުމެން ސަމާލުކަން ދޭނަން. އޭގެ ތެރެއިން ޚާއްޞަ ގޮތެއްގަ މޫދަށް އެރޭ ސަރަހައްދެއް، މޫދަށް އެރޭ ބީޗެއް ސަރަހައްދެއް ހެދުން މި ބަނދަރުގެ މަޝްރޫޢު ކުރިއަށްދާއިރު ހިމަނައިގެން އިރާދަކުރެއްވިއްޔާ ގެންގޮސްދޭނެ ކަމުގެ ޔަގީންކަން އަރުވަން. އަޅުގަނޑު ހިތުން ދެން ހުރި ކަންކަމަކީ މި ބަނދަރުގެ މައްސަލަޔަށް ބަލާއިރު ހަމަ ވަރަށް އުނދަގޫ ވާ މިންވަރަށް ބަލާއިރުގަ ކުދި ކުދި ކަންކަން. އެހެން ނަމަވެސް ތަރައްގީއަށް ހަމަ މުހިއްމު ކަންކަން. މަގުހެދުން މަޝްރޫޢަކީ ހަމަ ވަރަށް މުހިއްމު މަޝްރޫޢެއް. ފެނާ ނަރުދަމާ ނިމިފަ އިންއިރުގަ މިފަދަ ބިންބޮޑު ރަށެއްގަ މަގުތައް ރަނގަޅު ފެންވަރަކަށް ހެދިގެން ދިއުމުން ދުވަހުން ދުވަހަށް ޑެއިލީ ލައިފްގަ ވާ ފަސޭހަޔާ އަދި އިޤްތިޞާދީ ގޮތުން ރަށަށް އެކި ކަހަލަ ކުރިއެރުންތައް ގެނައުމުގަ، ވިޔަފާރިތައް އިތުރުކުރުމުގަ، އިންވެސްޓަރުން ގެނައުމުގަ މަގުތައް ރަނގަޅަށް ހެދިފަ އޮތުން ވޭ ހަމަ ހަގީގަތުގަ ވަރަށް ބޮޑު ކުރިއެރުމެއް ލިބޭ ކަމަކަށް. އެހެންވީމަ އިރާދަކުރެއްވިއްޔާ އެއީ ހަމަ ޔަގީނުވެސް މުހިއްމު މަޝްރޫޢަކަށް ވާނެ. ހަމައެއާއެކީގަ ސްކޫލްގެ އިންފްރާސްޓްރަކްޗާ އިތުރުކުރުމަށް މަލްޓިޕާޕަސް ހޯލް ހެދުމަށް މި ހަވާލުކުރަން މަޝްރޫޢު އިރާދަކުރެއްވިއްޔާ ހަމަ އެ މަޝްރޫޢުވެސް މި އަހަރު ތެރޭގަ އަމަލީ މަސައްކަތް އެންމެ ގިނަވެގެން ކުރިއަށް އޮތް ދެތިން މަސް ތެރޭގަ ފެށޭނެ. އެއީވެސް ހަގީގަތުގަ ވަރަށް މުހިއްމު މަޝްރޫޢަކަށް ވާނެ. އާދެ، މަލްޓިޕާޕަސް ހޯލް ހެދިގެން ދާއިރު އަޅުގަނޑުމެން އަމާޒު ހިފާނީ މިއަންނަ އަހަރު ބަޖެޓުގެ ތެރޭގަ ހިމަނައިގެން ދެން އިތުރަށް މިރަށުގެ ސްކޫލަށް ބޭނުންވާ އިތުރު ޖާގަތައް ހިމެނޭހެން މަސައްކަތްތައް ކުރަން. ވަށާފާ ރޭނުން، ސައިންސް ލެބް، ސްޓާފް ރޫމް ފަދަ ކަންކަމަކީ ބޭނުންޖެހިފަ ހުރި ކަންކަން. އެހެންވީމަ، މި ހިސާބުން ނިންމާ ނުލާނެ ކަމުގެ ޔަގީންކަން އަޅުގަނޑު ދެން. އިރާދަކުރެއްވިއްޔާ ސްކޫލަށް ބޭނުންވާ ދެން ހުރި ވަސީލަތްތައް މިއަންނަ އަހަރުގެ ތެރޭގަ ބަޖެޓުގަ ހިމަނައިގެން ކުރިއަށް ގެންދާނަން. އަޅުގަނޑުމެން މިއަދު މި ފެށި ސިއްހީ މަރުކަޒަކީ އެ މަޝްރޫޢަކީ އިރާދަކުރެއްވިއްޔާ ސިއްހީ ދާއިރާ ކުރިއެރުމުގަ އަޅުގަނޑުމެންނަށް ލިބިގެންދާ، މި ރަށަށް ލިބިގެންދާނެ ވަރަށް ބޮޑު ކުރިއެރުމަކަށް ވާނެ. އާދެ، ކުޅިވަރުގެ ދާއިރާ ބަލާއިރުގަ ފުޓުބޯޅަ ދަނޑެއްގެ މަސައްކަތް އެބަ ހިނގާ. އެ ދަނޑު އެއީ ކުރީގަ ހަވާލުކުރެފަ ނޫނީ ކުރިން ފެށިފައި މަޝްރޫޢެއްވީމަ، އެ ދަނޑު މިހާރު އެ ހެދެނީ ފުލް ސްކޯޕަކު ނޫން އަދި. މާނައަކީ ފެންސާ ލައިޓާ ހިމެނިފައެއް ނެތް. މި ސަރުކާރުން މިހާރު ފަށާ ހުރިހާ ދަނޑުތަކެއް ހަދަނީ ފެންސް ވެސް ޖެހި ވަށައިގެން ރައްކާތެރި ކުރެވި ލައިޓު ވެސް ޖެހި ރޭގަނޑު ކުޅެވޭ ގޮތަށް. އެހެންވީމަ މިހާރު މި ހިނގާ ފުޓުބޯޅަ ދަނޑުގެ މަޝްރޫޢު އަޅުގަނޑުމެން މިދެންނެވި އިތުރަށް ހުރި މަސައްކަތްތައް އެހެން ފަރާތަކާ ހަވާލުކޮށްގެން، މިރަށުގަ މަސައްކަތްކުރާ ސަރުކާރުގެ ކުންފުންޏަކާ ހަވާލުކޮށްގެން، އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ ދަނޑު މިހާރު ހިނގާ މަސައްކަތް ނިމެންވާއިރަށް ދެން ހުރި މަސައްކަތްތައް ފެށޭ ގޮތަށް ތަރުތީބު ކޮށްދީގެން އިރާދަކުރެއްވިއްޔާ ދަނޑު ފުރިހަމަ ކޮށްދޭނެ ކަމަށް ޔަގީންކަން ދެން. ދެން ދަނޑު ކައިރީގަ ފުޓްސަލް ދަނޑު މިއޮތީ ހަލާކުވެފަ. ފުޓްސަލް ދަނޑު މި ރަށުގަ ވަރަށް ގިނައިން ކުދިން ކުޅޭ ދަނޑެއް. އެހެންވީމަ އެތަނުގެ ޓާފް އާކޮށްދީ އެ ދަނޑަށް ބޭނުންވާ އިތުރު ތަރައްގީގެ ކަންކަން އަޅުގަނޑުމެން ގެނެސްދޭން މަޝްރޫޢެއް ކުރިއަށް ގެންދާނަން. އެކަމަށްޓަކާ އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ ބަލާނީ ހަމަ ވީހާސް އަވަހަކަށް އެކަން ފެށޭނެ ގޮތެއް ވޭތޯ. ބަޖެޓުގެ ތެރެއިން އަޅުގަނޑުމެންނަށް ހަމަ ނުޖެއްސޭ ނަމަ، އަޅުގަނޑުމެން އެންމެ ލަސްވެގެން ދެން އަންނަ އަހަރަށް ފާސްކުރާ ބަޖެޓަށް ހިމަނާނަން. އެކަމަކު، މިހާރު ހިނގާ މަޝްރޫޢުގެ ތެރެއިން ނޫނިއްޔާ، އަޅުގަނޑުމެން މިރަށުގަ ހިނގާ އެއްވެސް މަޝްރޫޢެއްގެ ތެރެއިން އަޅުގަނޑުމެން އެކަމަށް ޖާގަ ހަމަޖެއްސެންޏާ، އެ މަސައްކަތް ހަމަ އިސްކަން ދޭނަން މިއަހަރަށްވެސް. އެހެންވީމަ، އެއީ އިރާދަކުރެއްވިއްޔާ ކުރިއަށްދާން އޮތް މަޝްރޫޢެއް. ދެން އެއާ އެކީގަ އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ، އަޅުގަނޑުމެން ދެން އިތުރު ކުޅިވަރުތައް ކުޅެވޭ ވަސީލަތްތައް ގާއިމް ކުރުމަށް. މިސާލަކަށް، ހޭންޑްބޯލް ކޯޓު އެޅުމަކީ މިއަންނަ އަހަރަށް އަޅުގަނޑުމެން ވަރަށް ބޮޑު މަޝްރޫޢެއް ގޮތުގަ މުޅި ރާއްޖޭގެ ހުރިހާ ކަންކޮޅެއްގަ ހިންގަން ނިންމާފައި މަޝްރޫޢެއް. މި ރަށުގަވެސް އޭގެ ތެރެއިން ހޭންޑްބޯލް ކޯޓެއް އެޅުން ހިމެނޭނެ. އަދި ރާއްޖޭގެ ހަމަ ގާތްގަނޑަކަށް ހުރިހާ ރަށެއްގަ ދެ އަހަރަށް ބަހާލައިގެން ހޭންޑްބޯލް ކޯޓް އެޅުމުގެ ބޮޑު ބިޔަ ޕްރޮގްރާމެއް ފަށަން ނިންމާފަ މިއޮތީ. އަދި މިއަދު މި ފެށިގެންދިޔަ ފިޓްނަސް އެންޑް ރިކްރިއޭޝަން މަރުކަޒަކީ ވެސް އިރާދަކުރެއްވިއްޔާ އޭގެ ސަބަބުން ފިޓްނަސް އަދި ރިކްރިއޭޝަން އެކި ކަހަލަ ކުދި ކުދި އިންޑޯ ކުޅިވަރުތައް ކުޅުމުގަ ހަމަ ވަރަށް ބޮޑު ކުރިއެރުންތަކެއް ލިބޭނެ ކަންކަން. އެހެން މި ހުރިހާ ކަމެއް މިގޮތަށް އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނަން. ހަމައެއާއެކީގަ ވޮލީ ކޯޓާ މިހުރިހާ ކަންކަމެއް ހިމެނޭހެން އަޅުގަނޑުމެން މިއަންނަ އަހަރު ތެރޭގަ ބަޖެޓުގަ ހިމަނަން ނިންމާފަ ހުރި ކަންކަން އެއީ. އާދެ، އަޅުގަނޑު ހަމަ މި ހުރިހާ ކަމެއް މި ފާހަގަކޮށްލީ، މި ހުރިހާ ކަމެއްގެ ތެރެއިން ވެސް އެންމެ އިސްކަމެއް ދީގެން ބަނދަރުގެ މައްސަލަ ހައްލު ކުރުމަށް އަޅުގަނޑުމެން ސަމާލުކަން ދީގެން ކުރިއަށް ގެންދާނެ ކަމަށް ޔަގީންކަން ދެން. އާދެ، ދެން ހުރި ކަންކަމަކީ ވެސް މި ރަށުގެ އިޤްތިޞާދީ ކުރިއެރުމަށްޓަކާ ބޭނުންވާ އެކި ކަހަލަ އެހީތެރިކަން ދިނުން، ދަނޑުވެރިކަމަށް ބޭނުންވާ ވަސީލަތްތައް ގާއިމްކޮށްދިނުން، މި ރަށުގެ ކަރަންޓުގެ މައްސަލަ ދިމާވެފަވާ ކަންކަން ހައްލުކޮށްދިނުން، ކުނި މެނޭޖް ކުރުމަށް ދިމާވެފަ ހުރި މައްސަލަތައް ހައްލުކޮށްދިނުން، މީ ހަމަ އަޅުގަނޑުމެން ކުރަން ހުރި ކަންކަން. އެކަންކަމުގެ ތަފްސީލް އަޅުގަނޑުމެންނަށް މީގެ ކުރިން އޮތް ބައްދަލުވުމުގަ ވެސް ވަނީ ވަރަށް ތަފްސީލްކޮށް ހިއްސާކޮށްދެއްވާފަ. އެހެންވީމަ އަޅުގަނޑުމެން އެކަންކަމަށް ވެސް ދާނީ ސަމާލުކަން ދީގެން މަސައްކަތްތައް ކުރަމުން. އާދެ، މި ވާހަކަޔަކީގަ، މި ދެންނެވި ވާހަކަޔަކީގަ އަޅުގަނޑު މިއަދު ދެން ތިބޭފުންނަށް ވަކިވެލާނަން. އަޅުގަނޑުމެން މި އަތޮޅަށް މި ކުރި ދަތުރު މިރަށަށް އައުމާއެކީގަ ހުރިހާ ރަށަކަށް މި ދެވުނީ. ހދ. ގެ ހުރިހާ ރަށެއްގެ ރައްޔިތުންނަށް ޖުމްލަކޮށް މިރަށް ހިމެނޭހެން އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ ހުރިހާ ރަށެއްގަސް ދެންނެވި ވާހަކަތަކުގެ ޚުލާޞާއެއް ގޮތުގަ މިއަތޮޅުގެ ހުރިހާ ރަށެއްގެ ތަރައްގީއަށްޓަކާ ކުރަން ހުރި ކަންކަން، އަޅުގަނޑު ވައުދުވެފަ ހުރި ކަންކަމާ އަދި ވައުދުވެފަ ހުރި ކަންކަމުގެ އިތުރަށް ރަށުގެ ތަރައްގީއަށް ބޭނުންވެފަ ހުރި ކަންކަމުގެ ބޭނުންވި ކަންކަން ފުރިހަމަކޮށްދިނުމުގަ އަޅުގަނޑުމެން ރައްޔިތުންނާ ގާތުން، ރައްޔިތުންގެ އަޑުއަހައިގެން، ރައްޔިތުން ބޭނުންވާ އަމާޒަށް އެކަންކަން ހާސިލްކޮށްދޭނަމޭ. އަޅުގަނޑުމެން ވައުދުވި ގޮތަށް، އަޅުގަނޑު މިދިޔަ ހުރިހާ ރަށެއްގަ ރައްޔިތުން ގާތުގަ ދެންނެވި ގޮތަށް އެކަންކަން ގެންދާނަމޭ އިރާދަކުރެއްވިޔާ. އެއަކު އެއްވެސް އަޅުގަނޑު ދެންނެވި އެއްވެސް ކަމެއް، އެއްވެސް ރަށެއްގެ ޖަލްސާއެއްގަ އެއީ އެކަން ކުރެވޭނެ ގޮތަށް އަޅުގަނޑު ފުރިހަމަ ޔަގީންކަން އޮވެގެން ކުރެވޭނެ ގޮތް ހަމަޖެހިގެން ކުރާނެ ގޮތް ކަނޑައެޅިގެން ނޫނިއްޔާ ދަންނަވާފައި ވާހަކައެއް ނޫން. އެކަންކަން ކުރެވޭނެ ކަމުގެ ފުރިހަމަ ޔަގީންކަމާއެކީގަ އަދި ކުރުމުގެ އިންތިޒާމްތަކަށް އަޅުގަނޑުމެންނަށް ކަންކަން ފުރިހަމަ ކުރެވިގެން ނިންމައިގެން އަޅުގަނޑު ދަންނަވާފަ ހުރި ވާހަކަތައް ވީމަ، މިއަތޮޅުގެ ހުރިހާ ރައްޔިތުންނަށް ހަމަ ތަކުރާރުކޮށް ޔަގީންކަން އަރުވަމުން ތިބޭފުންނަށް ވެސް އަޅުގަނޑު މިރަށުގެ ބަނދަރުގެ މައްސަލަ ދެންމެ މި ދެންނެވި ގޮތަށް ދެ މަސް ތެރޭގަ ފެށުމާ ދެން ހުރި ކަންކަން ވެސް ކުރިއަށް ދާނެ ކަމުގެ ޔަގީންކަން ދެމުން އަޅުގަނޑު ވަކިވެލަން. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެން އެންމެން މި ކުރާ މަސައްކަތްތަކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް ލެއްވުން، އަޅުގަނޑުމެންގެ ޤައުމު ތަރައްގީ ކުރުމުގެ އުފާ ފާގަތިކަން ހޯދާދިނުމުގަ އަޅުގަނޑުމެންނަށް ކާމިޔާބީ މިންވަރު ކުރެއްވުން. آمين. وما توفيقي إلا بالله عليه توكلت وإليه أنيب. والسلام عليكم ورحمة الله وبركاته. ޝުކުރިއްޔާ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. މި ރަސްމިއްޔާތުގަ ކުރިއަށް ދެން އޮތީ ޝުކުރު ދެންނެވުމުގެ ގޮތުން ވާހަކަފުޅު ދެއްކެވުން. ވާހަކަފުޅު ދެއްކެވުމަށް ކުމުންދޫ ކައުންސިލް ރައީސް އަމީން މުޙައްމަދުގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. ކުމުންދޫ ކައުންސިލް ރައީސް އަމީން މުޙައްމަދު. بسم الله الرحمن الرحيم. މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ކުރަން. މި އުއްމަތުގެ ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ސަލާމާ ޞަލަވާތް ލެއްވުން އެދި ދުޢާ ކުރަން. އަދި މި ޞަލަވާތުގަ އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުން ޝާމިލް ކުރަން. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ކެބިނެޓްގެ ވަޒީރުން، ސަރުކާރުގެ ކުންފުނިތަކުގެ ވެރިން، ކުމުންދޫ ކައުންސިލް މެމްބަރުންނާ އަންހެނުން ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ މެމްބަރުން، ކުމުންދޫގެ ސަރުކާރު މުއައްސަސާތަކުގެ ވެރިންނާ މުވައްޒަފުން، އަދި އަޅުގަނޑު އެބަޔަކަށްޓަކާ ފަޚުރުވެރިވާ ކުމުންދޫގެ ލޮބުވެތި އިސް ރަށްވެހިންނާ ކުމުންދޫގެ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ކުމުންދޫ ކައުންސިލާ ކުމުންދޫގެ ލޮބުވެތި އެންމެހާ ރައްޔިތުންގެ ނަމުގަ ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާއަށް ކުމުންދޫއަށް ވަޑައިގެން ދެއްވި ކަމަށްޓަކާ މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑު ދެކޭ ގޮތުގަ މިއަދަކީ ކުމުންދޫއަށް ތާރީހީ ދުވަހެއް. އަޅުގަނޑުގެ ހަޔާތުގަ ކުމުންދޫގަ އެންމެ ގިނަ މަޝްރޫޢު އެއްފަހަރާ ފެށިގެން ދިޔަ ދުވަސް. އަދި އެއާއެކު މަޝްރޫޢުތަކެއްގަ ސޮއިކުރުން ވެގެން ދިޔަ ދުވަސް. އެކަމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާއަށް އަދިވެސް އެއްފަހަރު ފަށްފަށުން ޝުކުރު އަދާކުރަން. އާދެ، އަޅުގަނޑު ފާހަގަކޮށްލިން ރައީސުލްޖުމްހޫރިއްޔާއަށް ވަރަށް ތަފްސީލްކަމާއެކު ކުމުންދޫގެ ލޮބުވެތި ރައްޔިތުން ބޭނުންވާ މުހިއްމު ކަންތައްތައް. އެގޮތުން ކުމުންދޫގެ ބަނދަރުގެ މަޝްރޫއާ، ކުމުންދޫގެ ސްކޫލުގެ ވަށާފާރާ، ކުމުންދޫގެ ހެލްތް ސެންޓަރުގަ ހުރި ދަތިތަކުގެ ވާހަކަ. މީގެ އިތުރުން އަޅުގަނޑު ދެކޭ ގޮތުގަ އަޅުގަނޑުމެންނަށް ދެމެހެއްޓެނިވި ތަރައްގީއެއް ގުޅިފާވަނީ ރައްޔިތުންގެ ފުދުންތެރިކަމާ، ރައްޔިތުންގެ އުފަލާ. އަޅުގަނޑު ހަގީގަތަށް ދަންނަވާނަމަ، އަޅުގަނޑުމެންގެ ގިނަ ގޭތަކަކުން އެ އުފާވެރިކަމެއް ނުފެނޭ. ކީއްވެގެންތޯ؟ އާދެ، އަޅުގަނޑުމެންގެ ގިނަ ޒުވާނުން ތިބީ ރިސޯޓްތަކުގަ. ރަށަށް އާދެވެނީ ކޮންމެ 3 މަހަކުން އެއްފަހަރު، އެވެސް ރިސޯޓްތަކުން ފޮނުވިއްޔާ. މީތޯ ތާ އަބަދަށް އަޅުގަނޑުމެން ޒުވާނުން ތިބެންޖެހޭ ގޮތަކީ؟ ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ، ތިބޭފުޅުން ގިނަ ވަޒީރުން ތިޔައީ ބާތޮޅާ އަރިއަތޮޅުގެ ރަށްތަކުގަ ދަތުރު ކުރައްވާފަ. އެ ރަށްރަށުގެ ޒުވާނުން ރަށުގަ އެބަ ތިބި، ރަށުގެ ފުދުންތެރިކަން އިންތިހާއަށް ފެނިގެންދިޔަ. ހދ އަތޮޅުގެ އެންމެ ފަހު ރަށަކަށް ތި ވަޑައިގެންނެވީ. އަތޮޅުގެ ރަށްތަކުގެ ޒުވާނުން ރަށަކު ނެތް. ރަށުން ބޭރުގަ ވަޒީފާތަކުގަ ތިއްބެވީ. އަޅުގަނޑުމެން ދެކެން ބޭނުންވަނީ ރަށުގަ ތިބެގެން ރަށުގެ ޒުވާނުންނަށް ވަޒީފާގެ ފުރުސަތުތަކާ އަދި އެހެނިހެން ގޮތްގޮތުން ނަފާވެރި އިޤްތިޞާދީ މަސައްކަތްތަކެއް މި ރަށްރަށުގަ ކުރެވިގެން ދިޔުން. އާދެ، އަޅުގަނޑު އަދިވެސް އެއްފަހަރު ދަންނަވާލަން، ރައީސްގެ ދަތުރުން އަޅުގަނޑުމެންނަށް އުފާވެރި ކަންތައްތަކެއް، އުއްމީދުތަކެއް ލިބިއްޖެ. އަޅުގަނޑުމެން މި ސަރަހައްދުގެ ތަރައްގީއަށް އެންމެ މުހިއްމު ކަމަކީ ހާދާލްގަ ޓޫރިޒަމް ތަރައްގީ ކުރުން. ހާދާލް ނާގޯށި ރިސޯޓް ޕްރޮޖެކްޓް ފެށުމަށް އަޅުގަނޑުވެސް ދިޔައިން. އަޅުގަނޑަށް އެ އެމްޓީޑީސީގެ އެމްޑީ ދެންނެވި އިރާދަކުރެއްވިޔާ ތި ޕްރޮޖެކްޓް ހަގީގަތަކަށް ހައްދަވާނަމޭ. ޝުކުރިއްޔާ ރައީސް. އޭރަށް އަޅުގަނޑުމެންގެ ޒުވާނުން އަންނާނެ ކޮންމެ ހަފްތާއަކު މި ރަށަށް އެ އާއިލާތައް ކައިރިއަށް. އެ އުފާވެރިކަން މަތީ އަޅުގަނޑުމެން ޒުވާނުން ތިއްބަވާނެ. އަދިވެސް އެއްފަހަރު ޝުކުރު ދަންނަވަން ރައީސް. އާދެ، އަޅުގަނޑުމެން އުފާވަނީ ހުއްޓުމެއްނެތި ގޮސް ހަނިމާދޫ އިންޓަރނޭޝަނަލް އެއާޕޯޓް ނިންމޭނެކަމުގެ ޔަގީންކަމާ، ކުޅުދުއްފުށި ޕޯޓް ތަރައްގީގެ މަޝްރޫއުގެ ވާހަކަ. މީ ސަރަހައްދީ ތަރައްގީއަށް މުހިއްމު މަސައްކަތްތަކެއްކަމުގަ އަޅުގަނޑު ދެކެން. ހަނިމާދޫ އެއާޕޯޓް ނިމޭއިރު އަޅުގަނޑުމެން އަތޮޅުގެ ބެޑް ކެޕޭސިޓީ އިތުރުކުރަން ޖެހޭ. އަޅުގަނޑުމެންނަށް އެކަމެއް ނުފުދޭނެ ނާގޯށި މަޝްރޫއުން އެކަންޏެއް. ރައީސްގެ ވައުދުފުޅުގަ އެބަ ވޭ ހާދާލް ކޭލަކުނުގަ އިކޯ ޓޫރިޒަމް ގާއިމް ކުރުން. އެ ޕްރޮޖެކްޓް އަޅުގަނޑު އުއްމީދަކީ ވީހާވެސް އަވަހަށް މި ސަރަހައްދުގަ ފެށިގެން ދިޔުން. އެއާއެކު ސަރަހައްދުގެ ރަށްރަށުގަ ޓޫރިޒަމް ފުޅާކުރުމަށް ރަށްރަށުގަ ޓޫރިޒަމް ގެސްޓް ހައުސްތައް ތަރައްގީ ކުރެވެން ޖެހޭ. އެކަމަށް ހާއްސަ ލުއި ލޯނު ތަކެއް މި ރަށްރަށުގަ ރައްޔިތުންނަށް ހާއްސަ ކުރެވެން ޖެހޭ. އޭރަށް އަޅުގަނޑުމެންގެ އިޤްތިޞާދު ކޮޅަށް ޖެހޭނެ ކަމަށް އަޅުގަނޑު ދެކެން. މީގެ އިތުރަށް ރަށްރަށުގަ ހޯމްސްޓޭ ޓޫރިޒަމްއަށް ފައްކާކުރުމަށް ހާއްސަ ޕްރޮގްރާމްތަކެއް އުފައްދަން ޖެހޭ. ރައްޔިތުންނަށް ތަނަވަސްކަމާއެކު ދިރިއުޅެވޭނެ ބަޔަކަށް ހަދަން ޖެހޭ. އާދެ، އަޅުގަނޑުމެން އުއްމީދަކީ އަޅުގަނޑުމެންގެ އުފެއްދުންތެރިކަން އިތުރުކުރުމަށް ދަނޑުވެރިކަން ވެސް ފުޅާކުރެވޭނެ އިންތިޒާމެއް މި ރަށްތަކުގަ ގާއިމްވުން. ދަނޑުވެރިކަމުގެ ތަމްރީނުތައް ގިނަކުރުން، އުފެއްދުންތެރި މުޖުތަމަޢަކަށް އަޅުގަނޑުމެން މުޖުތަމަޢު ބަދަލުކުރުމަށް ކެނޑި ނޭޅި ރައީސުލްޖުމްހޫރިއްޔާ އަރިހުން ދަންނަވަން. އާދެ، އަޅުގަނޑު ވާހަކަ ނިންމާލާނީ އަޅުގަނޑަކީ ވެސް ލާމަރުކަޒީ ނިޒާމަށް ވަރަށް ލޯބިކުރައްވާ، އަދި މި ނިޒާމުގެ ތެރޭގަ 11 އަހަރު މިއަދަށް ހޭދަކުރަމުންދާ ފަރާތެއް. އެހެންކަމުން މި ނިޒާމް ދެމެހެއްޓުމަށް މަނިކުފާނު އަގުހުރި މަސައްކަތްތަކެއް ކޮށްދެއްވާނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން. އަދި މި ނިޒާމަށް ގެންނަވާ ބަދަލުތަކާ ގުޅޭގޮތުން ކައުންސިލްތަކުގަ ލަފާ ހޯދުމަށް މަނިކުފާނު އަރިހުން ދަންނަވަން. މި ފަހަކަށް އައިސް މުޅި ލާމަރުކަޒީ ނިޒާމަށް ސަރުކާރުން ގެންނަން ފެށި ބަދަލުތަކީ އަޅުގަނޑުމެން ސިއްސައިން ދާވަރުގެ ބޮޑެތި ބަދަލުތަކެއް. ހާއްސަކޮށް އަތޮޅު ކައުންސިލްތައް އުވާލުން ހިމެނޭ. މިކަންކަމަކީ އަޅުގަނޑުމެން އިތުރަށް ވިސްނަން ޖެހޭ ކަންކަން ކަމުގަ އަޅުގަނޑު ދެކެން. އަޅުގަނޑު މި ފުރުސަތުގަ ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރުންނަށް ވެސް އާދޭހާއެކު ގޮވާލަން، ލާމަރުކަޒީ ގާނޫނަށް ގެންނަވާ ބަދަލުތަކުގަ ކައުންސިލްތަކުގެ ހިޔާލާ މަޝްވަރާ ފުރިހަމައަށް ހޯއްދެވުމަށް. އަޅުގަނޑު އެދެނީ، އަޅުގަނޑުމެން މި ކުރައްވާ މަސައްކަތުގަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތްލެއްވުން، އަދި މިރާއްޖެއަށް ފާގަތި އުފާވެރި ދުވަސްތަކެއް މިންވަރު ކުރެއްވުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ޝުކުރިއްޔާ ކައުންސިލް ރައީސް އަމީން މުޙައްމަދު. ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ކުމުންދޫ ރައްޔިތުންނާ ބައްދަލުކުރެއްވުމަށް ބޭއްވުނު ރަސްމިއްޔާތު ނިމިގެންދާނީ ޤައުމީ ސަލާމުން. ޤައުމީ ސަލާމުގަ ބައިވެރިވެދެއްވުމަށް އެންމެހާ ބޭފުޅުންނަށް ނުހަނު އަދަބުވެރިކަމާއެކު ދަންނަވަން. ޝުކުރިއްޔާ. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ޤައުމީ ނިޝާނަށް ޙުރުމަތާއެކު ބޯލަނބާ ތިބެގެން، އަވަދާނަކަން ލިބިގެން އެވާ ދިދަޔާ ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް.